蝦仔好鬼曳啊！咩咁曳啊？嚟頭嚟頭。喂，呢係乜家科嚟㗎？有聲嘅？嚇有聲？喂，真係有聲喎！喂，如阿婆姐入邊唔可以有聲嘅。如果大家有呢嚿咁嘅嘢，就諗辦法整停佢啊，唔好俾佢響啊，知唔知啊？哇！我哋阿婆仔啲空氣特別清新嘅，所以大家唔好食嘢，唔好食煙。仲有我哋阿婆仔啲環境好靚啊，所以就唔好食嘢，唔好隨嘢掉落分整污糟佢啦。同埋咧，我講秘密俾你聽，我哋阿婆仔啲人好怕醜㗎，所以大家唔好影相啊，記住。同埋啊，阿婆仔有時天氣唔係幾好。係啊，呢個係生嘅。所以大家唔使緊張。咦，有啲葡國人喎。啊，黑手喺度，點啊？喂，你識得葡國人多，你講俾佢聽下。Boa noite a todos! Alguém tem chocolate aqui? Não sei o que é. Uau, meu Deus! Ai, meus senhores, sentadores, todos igual. E faz barulho e faz som. Pedimos o favor de silenciá-lo. Durante a viagem ao leilão, não é permitido fumar, comer ou beber. Também não se pode fotografar, porque as pessoas do leilão são muito envergonhadas. Tá bem? Durante o espetáculo vai haver uma tempestade, com trovoada, com relâmpago. Portanto, não se assustem. Obrigada! 哇！我啲小葡國人係唔嘅，咦？仲有啲唔係葡國人㗎，外國嚟嘅俾佢嘅。啊，蝦仔都外國嚟啦，蝦仔英文好叻㗎，好勁㗎，好叻㗎蝦仔。This is Frank。我仔咧好叻啊！撈生嚇，you know I know。The air is very fresh。No smoking。No food 嚇，no drink。No food no drink。remember no photo 啊，no photo 圖啊！ because they are so shy and Lila have some fashion so don't be afraid 哇！咪住，仲有啲中國人樣，但係又唔識聽廣東話喎，點算咧？啊，豬女過嚟解釋俾佢聽，豬女，唉，豬女。家仔的意思就是说呀，有这种东西千万不能让它出生就对了啊，不能出生哦。还有啊，咱们阿婆井的空气是非常新鲜的，所以进去之后不可以抽烟，也不可以吃东西啊。再有就是咱们阿婆井人都好害羞的，像这样真的不要照相啦，害羞啦。啊，大概就是这样了，大家可以啦，我回工作啦。啊，
好啊之類。喂，呢部嘢呢嚿嘢有冇人認唔認啊？真係冇人理啊！唉，都係交俾官府好啲。係啦係啦係啦。我哋繼續工作先啊！真係阻住大家唔好意思。喂，埋嚟睇埋嚟揀啊喂，鹹魚喂，好靚啊鹹魚喂！晚安咁多位。喂，晚安。大家入咗飯未啊？識做咯。我未啊，都未收工點食啫？未收到。係啊。夜啦，大家差唔多啦。差唔多啊。差唔多啦。係咁樣啦，大家嚟啦，嚟啦，大家快啲嚟啦！跟住我呢個人，大家嚟阿婆請啦！嚟啦！推啦！快啲嚟阿婆請啦！入咗啦，第一個。喂，我哋幾個同意。月光光照地堂，蝦仔你乖乖瞓落床。聽朝阿媽要捕魚蝦咯，阿婆織網要織到天光。大家嚟啦！快啲嚟啦！大家快啲嚟阿婆井啦！小心啊！大家快啲嚟啦！嚟啦！大家快啲嚟坐低，坐低喺阿婆井度，快啲嚟啦！好啦，大家快啲坐低喺阿婆井附近啦！係啦係啦，大家嚟啦！係啊，一個 biscuit，一個 biscuit，咁樣，大家打個招呼啦。天黑㗎啦，條路好黑啊！大家你哋小心行啊！我哋沿住條石路由媽閣廟，再去到港務局大樓，再沿住馬國街，喺路邊呢，嗰度就係鄭家大屋。鄭家大屋斜對面嗰度有好多好多古樹啊！大家快啲嚟啦！大家快啲嚟啦！大家快啲坐好啦！係啦，乖啦乖啦！大家唔好等呢個老人家等你哋啦！月光光照地堂，蝦仔
蝦仔，你快啲長大咯！大家坐好啦，快啲坐好啦！